ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ބަނީ އިސްރާއީލް. ކީރިތި ޤުރުއާނުގަ އުއްމަތަކަށް ﷲ އެންމެ ގިނައިން ބަޔާން ކުރައްވާފަ ވަނީ ބަނީ އިސްރާއީލްގެ ވާހަކަ. ބަނީ އިސްރާއީލް ނުވަތަ ޔަޢުޤޫބް ޢަލައިހިއްސަލާމުގެ ދަރިފަސްކޮޅު ފެށެނީ ކަލޭގެފާނާ ހަމައިން. ކަލޭގެފާނުގެ ދެވަނަ ނަންފުޅަކީ އިސްރާއީލް. ކަލޭގެފާނުގެ ބަފާކަލުންނަކީ އިސްޙާޤް ޢަލައިހިއްސަލާމް. އެހެންކަމުން ބަނީ އިސްރާއީލް ފެށޭ ޙަޤީޤީ ހިސާބަކީ ރަސޫލުންގެ ބަފާކަލުން އިބްރާހީމް ޢަލައިހިއްސަލާމް. ކީރިތި ޤުރުއާން ދައްކާ ގޮތުން ﷲ އެންމެ މާތްކުރެއްވި އުއްމަތަކީ ބަނީ އިސްރާއީލް. އެމީހުންނަކީ މުސްލިމް އުއްމަތެއް. އެހެންކަމުން ހުރިހާ މާނައެއްގަ އެމީހުން ވާންޖެހެނީ މުސްލިމުންނަށް. އެކަމަކު އެމީހުންގެ ބަފާކަލުން ޔަޢުޤޫބް ޢަލައިހިއްސަލާމް ދެއްކެވި ނަމޫނާ މަގުން ހިނގުމަށް އެމީހުން ނުކުޅެދުނު. އެމީހުންގެ ބަފާކަލުން ދެއްކެވި ރަނގަޅު ނަމޫނާއަށް އެމީހުން ފުރަގަސްދިން. ބަނީ އިސްރާއީލަށް ﷲ ދެއްވި ގިނަގުނަ ނިޢުމަތްތަކަށް ޝުކުރުވެރިވެ، ޒިންމާދާރުވުމުގެ ބަދަލުގަ އެމީހުން އެކަމާ ބޮޑާވެ، ކިބުރުވެރިކަމާ ނޭއްގާނީކަން ދެއްކި. އެމީހުންގެ މިސާލަކީ އަނިޔާވެރިންގެ މިސާލު. ބަނީ އިސްރާއީލްގެ މި ހިތާމަވެރި ޙާލަތަށް އިބްރާހީމްގެފާނުގެ ދުރުވިސްނުން އެކަލޭގެފާނު ހޭލެއްވި. އެހެންވެ އެކަލޭގެފާނު ﷲ އަށް ދުޢާކުރައްވާ، އެ ދުޢާގަ މައްކާޔަށް ރަސޫލަކު ފޮނުއްވާ، ﷲ ގެ ވަޙީ އެބޭކަލަކަށް ބާވާލެއްވުމަށް ދެންނެވި. ބަނީ އިސްރާއީލް އުއްމަތެއްގެ ގޮތުގަ 2000 އަހަރަށް ދެމިގެން އައި. މި ދިގު ތާރީޚުގަ ﷲ ބަނީ އިސްރާއީލަށް ފުލުފުލުގަ ނަބިއްޔުންނާ ރަސޫލުން ފޮނުއްވި. އެންމެ ފަހުން އެމީހުން ދުށްގޮތުގަ ބަނީ އިސްރާއީލް ނޫން އުއްމަތެއް ﷲ ނުފޮނުއްވާނެ. އަދި އެހެން ދަރިފަސްކޮޅަކުން ނަބިއްޔަކުވެސް ނުފޮނުއްވާނެ. އެވަރަށް އެމީހުން ބޮޑާވެ، ކިބުރުވެރިވި. އެންމެ ފަހުން އެމީހުން ﷲ ބާވާލެއްވި ފޮތްތައް ގަޑުބަޑުކޮށް، އެކަލާނގެ ފޮނުއްވި ނަބިއްޔުން ޤަތުލުކުރި. އަދި އެމީހުން ޔަހޫދީ ދީނާ ނަޞާރާ ދީންވެސް އުފަންކުރި. މިހިސާބުން މި އުއްމަތުގަ ﷲ ސިއްކަ ޖައްސަވާ މި އުއްމަތަށް ނިމުން ގެންނެވި. އިބްރާހީމްގެފާނު ކުރެއްވި ދުޢާޔަށް 2000 އަހަރު ފަހުން ﷲ އެ ދުޢާ އިޖާބަ ކުރައްވާ މައްކާއިން މައްކާޔަށް އެންމެ ފަހުގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފޮނުއްވި. އަދި އެކަލޭގެފާނު މުޅިން އާ އުއްމަތެއްގެ ބިންގާ އެޅުއްވި. ﷲ މުސްލިމް އުއްމަތް މެދުމިނުގެ އުއްމަތަކަށް ހައްދަވާ ހުރިހާ ގޮތަކުން މި އުއްމަތް ބަނީ އިސްރާއީލަށްވުރެ މާތްކުރެއްވި. ބަނީ އިސްރާއީލްގެ ވާހަކަ ތަކުރާރުކޮށް ޤުރުއާނުގަ ބަޔާން ކުރެއްވުމުގެ އެއް ޙިކުމަތަކީ، ބަނީ އިސްރާއީލް މީހުން ހިންގިހާ ޖަރީމާތަކާ، ހެދިހާ ނުބައިތަކާ ގޯސްތަކަށް މުސްލިމުން ހޭލެއްވުން. އަދި ބަނީ އިސްރާއީލް ފެއިލްވީ ގޮތަށް މި އުއްމަތް ފެއިލްވެގެން ދިޔަ ނުދެއްވުން. އަޅަމެންނަކީ ކީރިތި ޤުރުއާނުގެ މައްސަރު، އެ ޤުރުއާނުގަ ﷲ ބަޔާންކުރައްވާ ހިތްގައިމު ވާހަކަތަކުން ޢިބްރަތް ޙާޞިލްކުރާ މީހުން ކަމުގަ ލައްވާށި. އަޅަމެންނަކީ ކީރިތި ޤުރުއާން ދަސްކޮށް، އެ ޤުރުއާނަށް އުޅޭ މީހުން ކަމުގަ ލައްވާށި. އާމީން.